안녕하세요. 화경사주 상담가 선음동입니다. 반갑습니다. 오랜만에 연예인 사주 영상을 하나 이제 올리려고 이렇게 카메라 앞에 이렇게 나타나게 되었습니다. 연예인이라는 직업군으로 이야기 드리고 싶지 않은 인물인데 어쨌든 연예인이었고, 이 사람 자체는 제가 기사를 보다가 올해 3월에 출소를 한다고 기사가 나왔더라고요. 범죄자죠, 사실. 연예인 진역을 살고 나오는 것이고 굉장히 화제였던 사건이었죠. 버닝썬 그 사건 안에 굉장히 사회적으로 물론 출소를 이제 죗값을 치르고 나오지만 그런 어떤 죄라는 것은 평생 가지고 가야 되는 것 같습니다. 그렇기 때문에 더 내가 죄를 짓고 나오는 사람이라면, 범죄자라면 앞으로 나와서 살아가는 데 있어서 정말 더 우리가 상상하는 그 이상 더 무언가 자기가 죗값은 밖에 나와서 치러야 되는 건데 지켜봐야겠죠. 근데 이 정준영 가수였죠. 이 정준영이라는 전 연예인이자 범죄자에 대해서 오늘은 한번 이 인물에 대해서 점사로 한번 봐야겠다라는 판단이 되었고, 점사를 통해서 정준영이라는 한 인간을 좀 이야기 드릴 부분들이 있으면 오늘 제가 말씀을 드리려고 영상을 찍고 있습니다. 정준영을 이제 점사로 느꼈을 때, 이 정준영이라는 한 인물은 올해 2024년도는 흔히 말하면은 땅속으로 들어갈 확률이 있다. 무덤으로. 죽음이라는 거죠. 죽음으로 갈 수 있는 흐름이 이 올해의 느낌으로서는 굉장히 강한데, 이거는 어떤 이 사람에게 일어날 수 있는 어떤 배경이라고 저는 판단이 되는 거고, 이 사람이 어떻게 이거를 풀어서 나갈지, 헤쳐나가지 못한다면은 이 사람은 분명히 올해 굉장히 또 어떤 사건이나 어떤 사고나 분명히 일어날 확률이 높다. 그런데 그 부분들이 조금은 자기한테 이게 해결이 돼야 되거나 이게 자기한테 보완이 되기 위해선 멀리 나가야 돼요. 외국으로 나가야 되는데, 그 운의 성질을 본인이 받지 않기 위해선 외국으로 나가야 될 확률이 나가야 된다. 가능성으로는. 근데 이 사람에게는 이 승리라는 또 다른 그 범죄자죠. 승리라는 한 인물이 이 사람에겐 굉장히 귀인이란 말이에요. 이 승리가 느껴지는 게. 근데 승리가 지금 제가 기사 보니까 캄보디아로 이제 이동을 거기서 무언가를 하는 느낌이 들더라고요. 근데 정준영이, 이 승리라는 한 인물이 이 정준영에게는 굉장히 귀인이에요. 그렇기 때문에 이 정준영이라는 한 인물이 살아가는데 보완이 되기 위해서는 이 승리라는 사람이 굉장히 자기 옆에 있는 것 자체가 굉장히 중요해요. 그래서 버닝썬 사건의 어떤 이 승리와 정준영의 어떤 관계성도 결국에 정준영이라는 한 인물이 승리라는 인물로서 얻을 수 있는 에너지들이 있어요. 그게 귀인의 어떤 역할이다. 승리라는 한 인물이 정준영에게. 그래서 저는 흐름으로서는 이 정준영이 외국으로 이동할 확률이 굉장히 높다고 봐요. 승리를 따라서 캄보디아로 갈 수도 있다. 그러니까 캄보디아로 간다라는 것도 있고, 거기서 무언가를 활동할 확률이 높다. 그래서 정준영이 이런 시기적으로 따지면 지금 2024년도 올해가 이 사람에게는 그냥
죽어야 될 어떤 흐름, 땅으로 묻혀야 될 흐름, 그런 느낌으로 굉장히 크게 다가와요. 이 분 자체가. 근데 어떤 사람의 느낌에 있어서는 이거를 내가 받아들이면서 팔자대로 가야 될 사람이 있고, 이 팔자를 내가 넘어서 간다. 그래서 우리가 흔히 말하면은 살면서 죽을 고비가 뭐 3번이 있다 이런 게 있잖아요. 근데 이 정준영이라는 한 인물은 올해 2024년도가 그 죽을 고비에 한 번이 있는 인생에 있어서 그 고비가 굉장히 이분에겐 크게 올 수 있는 확률이 높아요. 그래서 이런 죽을 고비가 있는 사람들은 이럴 때 무언가가 사건이 또 일어날 수가 있고, 이거를 그러니까 이분은 음주 사건이 또 있을 수도 있고, 어떤 또 이슈가 될 확률이 굉장히 높아요. 이분은 또 뉴스나 어떤 TV에 나올 확률이 굉장히 높습니다. 그냥 이분이 어떤 그런 거를 헤쳐나가기 위한 어떤 발악을 할 수도 있는데, 그 발악의 어떤 행동들이나 행위들이 결국엔 또 뉴스로 아니면 TV로 나올 확률들이 높다. 그냥 조용히 갈 어떤 과정이 아니란 말이에요. 지금 2024년도도 그렇고 올해도 그렇고 내년도 그렇고. 근데 이 정준영이라는 한 인물은 이게 결국에는 어떤 성 관련해서 어떤 범죄가 일어난 어떤 사건, 이 분 자체도 사주나 이 사람 자체의 에너지가 굉장히 은큼하거나 굉장히 좀 은큼한 부분들이 있어요. 좀 보이는 면과 더 그 안 속에는 우리가 상상하는 것보다 더 어떤 은큼하거나 어떤 좀 굉장히 좋지 않은 성질들이 존재한다. 이 정준영은 지금 점서로 봤을 때도 여자가 이 인물은 지금 어쨌든 감옥에 있는 상황이잖아요. 근데도 지금 여자가 분명히 있어요. 이분은. 그래서 이분은 어쨌든 무슨 올해나 내년, 그러니까 빠르면 올해겠죠. 올해 안에는 또 무언가가 이 정준영이라는 키워드로 뭔가 일어날 확률들이 높다. 여자 관련해서 뭐 결혼으로 갈 수도 있고 또 연애로 갈 수도 있는 거고. 근데 이분은 지금 이 2024년도의 시기 때는 본인에게 들어오는 여자는 본인한테 절대 유리한 사람이 들어오지 않아요. 본인을 더 악화시키거나 본인을 더 방해하는 존재가 나타날 뿐이지, 이분 같은 경우는 올해 어쨌든 만나는 우리나라 안에서 여자를 만나게 됐을 때 본인 굉장히 불리하게 흘러갈 수 있는 여성이 본인한테 존재한다. 근데 지금도 있는 것 같아요. 바로 옆에 존재하는 여성이 있어요. 근데 느껴지는 그 여성은 이 정준영이라는 인물에겐 절대 부정이면 부정이지 긍정은 절대 아니다. 근데 여자는 분명히 있네요. 이분에게 지금 만나는 여자나 사귀는 여자가 또 있네요. 근데 그 여자도 참 사람은 다 그렇잖아요. 나쁜 사람이든 어떤 나쁜 일을 하더라도 나한테 그런 사람이 아니라면 다 이해하고 받아들이고, 내 남자는 그런 남자가 아니다, 나한텐 그런 게 있겠죠. 근데 이 정준영이라는 한 인물은 결국에는 올해 굉장히 올해가 인생에 있어서 지금 어쨌든 감옥에 있다 나오잖아요. 그럼 자유잖아요. 근데 이분은 사실 올해나 내년까지는 차라리 감옥에 있는 게 더 나아요. 사실 거기는 그 공간 안에서는 내가 묶여 있는 거기 때문에 묶여 있는 상황에서 일어날 수 있는 일들은 제한적이겠죠. 결국에는. 근데 이분은 올해 나오는 것 자체가 굉장히 좋지 않아요. 그러니까 차라리 나오더라도 한 2, 3년 뒤에 나오는 게 더 낫지, 지금 2024년도에 출소를 해서 무언가가 이 넓은 공간, 넓은 배경 안에서는 본인을 계속 땅으로 묻히게 하는, 땅에 묻으려고 하는 에너지만 강한데, 그러면 이분은 결국에는 귀인의 입장이면 승리라는 한 인간이 이 사람에게 귀인의 역할이다 보니까 이분도 승리 따라서 캄보디아든 어디 외국으로 나갈 확률이 굉장히 높다. 그래서 TV에서 어떤 뉴스나 어떤 이 정준영이라는 한 인물 자체가 나올 때 결국에는 또
어떤 이슈가 돼서 또 나올 확률이 굉장히 높은 사람이에요. 원래는 그 버닝썬 관련된 문제 난 사람들 보면은 쥐 죽은 듯이 살아가잖아요. 근데 이 정준영은 수면 위에 계속 올라올 거예요, 아마. 본인이 절대 밑으로 묻히지 않기 위한 발악을 할 건데, 한번 지켜봐야 될 것 같아요. 그게 묻혀간다면 팔자대로 가는 거고, 그거를 위로 자기가 수면 위로 올린다면은 한국에서는 절대 이루어지면 안 돼요. 외국으로 나가야. 그 외국 여자를 만나든 승리 따라서 캄보디아 가가지고 무언가가 이루어지든 분명히 그렇게 작용될 확률이 높다. 그러니까 오늘 점사로 봤을 때 이분 같은 경우는 정준영이라는 한 인물은 올해가 굉장히 좋지가 않아요. 묻어지는 성질이 굉장히 강하다. 땅에. 그러면 땅에 묻혀질지 아니면 이거를 벗어나기 위한 어떤 행동과 행위를 할지는 그런 행동과 행위 안에서는 결국에는 TV에 노출될 수 있는 또 확률이 높다. 이슈적으로. 저는 굉장히 그게 좀 높다고 봅니다. 오늘 이상 여기 저도 이제 기사 보다가 오늘 이제 3월에 출소한다고 해가지고 참 정준영이라는 한 인물에 대해서 점수를 한번 봐드렸는데 죗값을 치르고 나왔다고 죄가 사라지진 않습니다. 절대로. 그 죄를 굉장히 평생 죽을 때까지 가지고 가셔야 됩니다. 이상 화경사주 상담가 선원동이었습니다.